한결같구만. 선글라스 쓰자고. 아침이에요 일어나요. 해가 날 도질 듯 노려보잖아요. 또 처자고 후회를 반복하는 듯 하지 말고 얼굴에 찬물을 끼얹으세요. 지금 일어나지 않으면 더 깊게 잠이 들게 되고 5분 10분 하다가도 시간을 쳐자게 되고 상사에게 전화 오면 부모님이 아프시단 거짓말을 하게 되고 부모님께 너는 불속성 효자가 될 것이다. 지금 깨지 않으면 넌 아침부터 스트레스 받고 괜히 누군가에게 짜증의 감정 보이게 되며 짜증받은 누군가는 내게 감정을 붓게 되고 너에 대한 목소리만 깊숙이 다짐하게 된다. 지금 깨지 않으면 넌 아침밥 못 먹게 되고 아침밥 먹지 못한 너는 생체 리듬 깨지게 되며 너의 몸의 장기들이 내게 불만 품게 되고 몸에 알 수 없는 건강적 신호가 퍼지게 된다. 아침이에요 일어나요. 해가 날 도질 듯 노려보잖아요. 5분 10분 늦어봤자 네 인생에 뭐가 남죠. 지각해서 인성 문제가 남겠죠. 고맙다 얘들아. 덕분에 아침에 일어났네. 에? 얘들 잠깐 가까이 와볼래? 와봐. 야 뛰어.